ఇవాళ పేపర్లో రాసిరు, వరి ఎవడు కొంటాడు, 40 లక్షల ఎకరాల వరి పండించిండ్రు, ఇవాళ ఈ వరి కొనేటోడు లేడు, తెలంగాణ రాష్ట్రం కొనను అని అంటారు. కానీ నేను ఈ వేదిక మీద నుంచి ఈ రాష్ట్రంలో వరి పండించిన 40 లక్షల ఎకరాల రైతులకు నేను మాటిస్తున్నా, కేసీఆర్ గజ్వేల్ ఫామ్ హౌస్ లో 150 ఎకరాల వరి పండించిండు. ఏ నా కొడుకైతే కేసీఆర్ వరి కొంటాడు, ఆ నా కొడుకే మన పేద రైతుల వరి కొనాల్సిందే. లేకపోతే కేసీఆర్ పండించిన ఒడ్లు కొంటారెట్లా, పేద రైతులు పండించిన ఒడ్లు కొనరెట్లా? వాంది కొన్నోని లాగుల తొండలిడిచి కొడతాం మా రైతుల పంట కొనకపోతే. వాడు ముఖ్యమంత్రి కావచ్చు, వాడు లేకపోతే దోపిడీదారుడు కావచ్చు, ఎవడైనా ఇవాళ ఒకవేళ ఆడ ఒడ్లు కొంటే పేద రైతుల ఒడ్లు కొనాల్సిందే. ఆ పంట చేతికొచ్చినప్పుడు వేలాది మంది కార్యకర్తలకు నేను విజ్ఞప్తి చేస్తున్నా, కేసీఆర్ వరి పంట కోతకొచ్చినప్పుడు వేలాది మంది తెలంగాణ రైతులను తరలిద్దాం, కేసీఆర్ ఫామ్ హౌస్ను ముట్టడిద్దాం. ఆ ఒడ్లు కొనేటోడెవడు వాని అంతు తేలుద్దాం. కేసీఆర్ ఏమో 150 ఎకరాలు వేసుకుంటాడు, మనం 1-2 ఎకరాలు ఒడ్లు వేసుకుంటే కొనడా? వాని అయ్యా జాగీరిస్తుండా, వాని ఆస్తి రాసిస్తుండా, గజ్వేల్లో గుంట భూమి ఇస్తుండా, లేకపోతే వాని కిడ్నీలు అమ్ముకొని మన ఒడ్లు కొంటుండా? ఇవాళ ప్రజలు కట్టిన పన్నులు 10,000 కోట్ల రూపాయలు పెడితే రైతులు పండించిన వరి మొత్తం వరి ధాన్యం కొనడానికి అవకాశం ఉంది. కాబట్టి రైతులారా ఆత్మహత్యలు చేసుకోకండి. వరి రైతులారా ఒడ్లు కొనాలి, కల్లాలో కుప్పల దగ్గరకు వచ్చి కొనాలి. ఒకవేళ ఒడ్లు కొనకపోతే కేసీఆర్ను అమరవీరుల స్తూపం సాక్షిగా నడి బజార్లో ఊరేసే రోజు వస్తుంది. ఊరేయడానికి నేను ముందుంటా. మీరు సిద్ధమా? మీరందరు సిద్ధమా? ఒడ్లు కొనకపోతే కేసీఆర్ను ఊరేద్దామా? మీరందరు సిద్ధమా? సిద్ధమైనటోళ్ళందరూ చేయి పైకెత్తండి. జై కాంగ్రెస్, జై సోనియమ్మ, జై జై సోనియమ్మ. ధన్యవాదాలు సోదరులారా.